Ο Λέοντας έτρωε πρωινόν. Η μία, ένα χαϊβάν πολλά μικρόν, έρθεν εκάτσε στο γιάννατ. Έφαεν, εχόρτασεν, κάθεται απάνατ. Θα έφευγεν, επουσμάνεψεν και πέμνεν, για το μεσημέρ το έσ θα εθέρνεν. Εκάτσεν συ Λέοντας ότι είναι απάν. Αέτς εξέβεν στο μεϊτάν η μία έντον γραμματέας, τα φιδικόνατσεν ο βασιλέας. Η μία ίντεν λέα τον εφτάει, χωρίς τη μίαν στο κυνήγ κυπάει. Όλα αυτά τα μίας λέγνε αδά και εκεί, θεάμ κάποιος έρθεν απ' εκεί, είδεν πως η μία ζει και βασιλεύ, και όποιος ελέπετεν ζελεύ. Θεάμ με το βασιλέαν τρώει και πίν, και αφού κάθεται σε κοινού το τιν, λέει τον τίναν σκοτών, τίναν αφήν. Πότε θα τρώει, πότε νερόν θα πίν. Η μία έντον σοβαρέσα, στη βασιλεία το γραφείον εντρανέσα. Τη μίαν όλσα έβνε και φοβούνταν, με το όνομα νατς κάθουνταν και σκούνταν. Ο Λέοντας απεσκυπέρ, η μίαν το εφτάει και ξέρ. Στο σπίτις αν εμπαίνε μίας, κακόν παθάντς και χάντς την ησυχίας. Σκοπός να πολεμούμε το κακόν. Θα έτωνε καλόν ο Λέοντας συμπέρασμα να ευγάλ, και κάθε μία στο μέρος σας να βάλ.